네, 7번째 시상 부문은 오디오 부문입니다. 달방 시상식 오디오 부문 후보 비주얼 먼저 보시죠. 무슨 상일까요? 효과음상. 호감의 야. 호감. 야 이거는 너무하잖아. 지. 오, 이거 센데? 좋지. 슈가가? 제이. 야, 제이홉. 오디오하면 제이홉이죠. 아니, 호감이 너무 심했어. 야, 뭐야. 달방 시상식 오디오 부문 호감의 기상. 제이홉. 아, 감사합니다. 사랑해요. 감독님 들으시죠. 사랑해요. 감독님 사랑해요.